สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อน พบปะกันคือเก่าพี่น้อง ช่องน้องไอริน กำลังสิแล้วเนาะพี่น้องเนาะ รอบเอวรอบตีนเพิ่นนี่ กำลังสิแล้ว นั่งเรียงกะลายสายอยู่ปานนกแอ่น บ่มีน้ำ บ่มีน้ำ น้ำบ่มี เป๊ปซี่ก็บ่มี มีแต่น้ำแข็ง เบิดแล้ว บ่พอพี่น้องเอ้ย แป้นกบ กบแป้นใส่ก็ยังบ่พอพี่น้อง เบิดแป้นนี่เบิดไปหลายกองเติบเลย ตะกี้นั้น หนึ่ง สอง สาม สามกอง สามกอง สามกองกว่าเลย เอาในพื้นนะอีก เอาในพื้นนี่ก็เบิดอยู่ประมาณห้ากองเลยเนาะ เอาม้างเอาในพื้นนะก็หลาย ไปเอาในหั่นอีกก็หลาย มาเฮ็ดนะเนาะพี่น้อง อันนี้นะเบิดหลายกองแล้วเด้อพี่น้องเอ้ย หนึ่ง สอง สาม ในนี่สามกองปลายเลย ตัวนี้ก็แม่น สามกองปลายแล้วเด้ อันนี้บ่พี่น้อง เขาเอิ้นต้นทุเรียนอันนี้ ผมก็เห็นต้นทุเรียน ต้นเป็นๆเลยพี่น้องนี่นะ ต้นทุเรียนเลยนี่ น้องก็เคยเห็นนี่แหละพี่น้อง แต่เก่าเฮาบ่จัก เฮาบ่เคยเห็น ลงมาทางพี้ ทางพี้จะเป็นหน้าวัดเด้อพี่น้องเอ้ย ทางเข้าเลยพี่น้อง หลายลืบหลายตอน สูงพี่น้อง สูง อันนี้คือตีนภูสุดเนาะนี่ ตีนภูคักแน่เด้อพี่น้องนี่ ทางขึ้น แล้วก็มีชั้นหนึ่ง ชั้นสอง หนึ่ง สอง ชั้นที่สาม และอันพวกเฮาเฮ็ดนั่น เฮือนทรงไทยนี่พี่น้อง ป๊าด หลังบักใหญ่เองเต็งเลยพี่น้องเอ้ย ใหญ่เต็งเลย แป้นนะกบ เอามาเท่าใดก็บ่ได้ยั่งพี่น้อง กบแป้นใส่นะ ม้างเอาในใส่ก็บ่ได้ยั่ง บ่ได้พอพี่น้อง ยังอีกประมาณ 10 ว้าย บ่แม่นธรรมดาเด้ เพื่อสิแล้วเนาะ เฮ็ดอยู่นี่เดือนปลายแล้วเด้พี่น้อง ยังบ่แล้ว เดือนปลาย ยังบ่แล้ว หลายวัน ถ้าเฮ็ดเหมานะ ก็เดือนปลายนี่ก็สำเร็จเบิดนะ คันเฮ็ดเหมานะเนาะ อันนี้เฮาเฮ็ดรายวันก็เฮ็ดไปตามเวลาเนาะ คันเฮาเฮ็ดเหมาเนี่ยว่าเฮาลง ตื่นเช้ามามันแจ้งเฮาก็ลง ค่ำมาหรือว่านั่นก็พุ้นแหละ ค่ำแดดอ่อน 5-6 โมงเฮาก็เซา อันนี้คือเวลาพี่น้อง เข้างาน 8 โมง เลิก 5 โมงแลงพี่น้องเอ้ย ตามเวลา บ่แม่นงานเหมา ถ้าเหมาก็บ่อันน่ะกันปานใดดอกพี่น้อง เพราะว่ามันก็เฮ็ดยากอยู่เด้พี่น้อง บ่แม่นว่าสิบ่ยากนี่ เพื่อสิอันกบแป้นขึ้นไปใส่ในนี่นะพี่น้อง เป็นขั้นตอน เป็นขั้นตอนในนี่ แป้นนะกบต้องเท่าใดแผ่นก็บ่พอ เกือบตกอันชั้นที่สอง พ่อไอรินนะ หว่างบ่ายนี่พี่น้องเอ้ย ย่างมา ค่อยย่าง ค่อยย่างมา ย่างมา แป้นไหลบาดนี้ เฮาเหยียบมัน มาเหยียบมาถืกตรงตัวนะ ตรงตัวนะแป้นไหล หัวซักลงพี่น้อง ใครแต่จองนั่งร้านทัน คันจองนั่งร้านบ่ทันนะ ฮอดขี้ดินกึก 3 โมงแล้วพี่น้อง มื้อนี้วันศีลวันพระใหญ่เนาะพี่น้องเนาะ วันโกนพี่น้อง ชั้นที่หนึ่ง ชั้นที่หนึ่งนี่ปลูกกัน ชั้นที่หนึ่งนี่ปลูกต้นไม้ ปลูกต้นไม้ ปลูกต้นทุเรียน ชั้นที่หนึ่ง ชั้นที่สอง ปลูกกุดทรงไทย อันนี้สิเป็นทางหน้าวัดนะพี่น้อง หน้าวัดเด้นี่พี่น้อง สงกรานต์แล้วพี่น้อง ไผอยากทำบุญ เฮ็ดบุญเฮ็ดศีลก็มากราบมาไหว้ได้เด้อพี่น้อง ไผอยากมากราบมาไหว้พระ ไหว้พญานาค ไหว้อันท้าวเวสสุวรรณองค์ใหญ่ อยากมากราบมาไหว้ก็มาได้เด้อพี่น้องเด้อ อยู่บ้านสีแก้วพี่น้อง ตำบลสีแก้ว อำเภอเลิงนกทาพี่น้องเอ้ย อยู่พี่แหละ วัดปู่เทพศรีสงครามพี่น้อง นาคบันไดนี้ออกแบบโดย นายวานิช ป้องกัน ผู้อนุรักษ์ นาคบันไดนี่ มีเจ้าของออกแบบอีกแล้วพี่น้อง มรดกไทยดีเด่นสาขาคณะสถาปัตย์ บ่ได้อ่านไปหลาย บ่ได้อ่านไปสุดนะ ทางบันได บันไดนาค ทางขึ้นภูพี่น้อง ทางย่างอันนี้ เพิ่นเฮ็ดให้ย่างขึ้นเนาะ สมมุติว่าผู้มาเที่ยวมาชมนี่จอดรถอยู่หั้นเนาะ จอดรถอยู่หน้าเดิ่นหน้าวัด อยู่เดิ่นหน้าวัด ย่างขึ้นบันไดนาค ย่างขึ้นบันไดนาคไปชมพุ้น อยู่เทิงภู อยู่เทิงกุฏิหม่องเฮาพักเซา แล้วก็เกี่ยวขึ้นไปใส่เจดีย์ ใส่ท้าวเวสสุวรรณองค์ใหญ่ แถวพระใหญ่แถวเทิงพุ้นพี่น้อง โค้งลงมาหั้นก็ได้พี่น้อง ลงข้างนั่นก็เกี่ยวลงมานี่เนาะ เชิญมาเที่ยวมาชม วันปีใหม่ วันสงกรานต์ปีใหม่พี่น้อง กล้องเฮาบ่สู้แสง แผนทางนี้แล้วเบิดแล้วนะพี่น้อง ยังแต่ด้านเดียวนะพี่น้องเอ้ย บันไดนาคเนาะ ขี้เลื่อยนี่ก็เพิ่นสิจูดถิ่ม คันแม่นเอาไปใส่อันนั้นก็ได้อยู่ ใส่ต้นไม้ต้นตอก หลังใหญ่กว่าหมู่พี่น้อง คันแม่นตัวนี้บ่บังนี่ก็สิงามอีกแบบเด้อพี่น้อง ฮะ ฮ้อนบ่พ่อ ใกล้สิแล้วแหละพ่อเอ้ย ฮะ ว่าอยู่แป้นเบิดอีกแล้วเด้ คนมาเท่าใดก็บ่ได้ยัง ฮะ ตัด อนนี้ก็พบใหม่อีกคือเก่าพี่น้อง พบใหม่ขึ้นไปใส่นะ คือเก่าเนาะพี่น้องเนาะ มันบ่พอ เฮ็ดจั่งใดเนาะ เฮ็ดอันนั้นอ้อมข้างอ้อมแอวเนาะ เพื่อสิพอพี่น้องเอ้ย ให้มันพองาม เพื่อสิแล้วเนาะ หลังบักใหญ่ บัดเฮ็ดมานี่ บัดเฮ็ดแล้ว บัดเฮ็ดใกล้สิแล้ว แฮงก็ใหญ่พี่น้องเอ้ย เสาส่ำกัน หากแต่ว่าความใหญ่น่ะครึ่งหนึ่ง ลุยต่อพี่น้อง ลุยเฮ็ดเวียกต่อพี่น้อง จนฮอด 5 โมงกึกพู้นแหละพี่น้อง จั่งได้เลิกพี่น้อง